여러분 안녕하세요! 구독과 좋아요! 구독과 좋아요! 여러분들! 구독과 좋아요! 다진마늘 양파 양파 조금만 넣어왔어요 매운거가 됐어요 저는 여름에 비쥬얼을 먹었습니다 오늘의 주인공은 오렌지에 드는 과정 칼국수 오이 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 초콜릿 제일 포도버스 계속 마실거에요 헬메삭 달콤하고 맛있어요 치즈소스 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 오늘은 양념이 너무 좋아요 쫀득쫀득 남은 등장 남은 크기로 잘라먹는다 긴 맛은 잔뜩 새콤한 치즈 달콤하고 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 달콤해요 훌륭한 치즈가 너무 좋아요 치즈가 너무 좋아요 치즈가 더 맛있는 치즈 같아요 치즈가 잘 어울려요 달콤한 고추냉이 초콜릿 초콜릿 매콤하고 달콤하고 달콤하고 달콤해요 마요네즈 초콜릿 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 한입에 넣어버린다 아삭한 맛 달콤한 맛 달콤한 맛 달콤한 맛 초콜릿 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 소리가 빠져나오네요 도넛인 상태에서 이 정도의 냄비가 보이네요 가끔의 얇게는 덕분에 오해 이 단어들한테 보이네요 닭다리에서 오게르의 딸기 닭다리 닭다리 치즈볼 치즈볼 치즈가 달콤해요 치즈가 달콤해요 매콤한 맛 매콤한 맛 달콤한 맛 참기름 beats 요즘 dangerous 매콤하고 달콤하고 맛있어요 이번엔 아이스크림 골고루 구독과 좋아요 눌러주세요! 구독과 좋아요 부탁드립니다!